안녕하세요. 예, 오늘은 정왕동에 일하러 나왔습니다. 여기가 한국 타이어 전문점 카센터 지모터스 자리였었는데요. 우리 가게에 오시는 손님이 공사를 해달라고 그래갖고 지금 오늘 8일째 하고 있네요. 8일째 하는데 먼저 번에 2차에 실려있던 요 위에 실려있던 스댄 절곡한 거를 이렇게 설치를 했습니다. 카센터 자리이기 때문에 오픈 해갖고 사용 차가 들어갔던 자리에서 이거 철거했던 건데 다시 제가 이제 원대 복구 시켜주고 이렇게 지금 스댄 작업 마무리하고 원래 가게가 3칸이었었는데 이제 여기 지인분께서 이 가게를 얻으셔갖고 이렇게 부동산을 하신다네요 앞으로. 그래갖고 제가 이제 시설을 좀 하고 있습니다. 데모도 없이 혼자서 지금 이걸 다 하고 있어요. 수댄 작업도 하고. 여긴 또 이제 가게 조그마한 이거 한 10평 정도 되는데 여긴 또 새를 놓겠다네요. 그래갖고 지금 마무리 작업 거의 이제 가베 치고 토요일 날 핸디 퍼티를 매기고 오늘 이제 마무리 칠 작업하러 왔습니다. 이제 한 번 더 사포질을 한 다음에 코너 이런 데는 실리콘으로 수성 실리콘으로 막아갖고 깔끔하게 이렇게 진행을 할 겁니다. 이런 벽도 기스난 건 다 퍼티 처리해갖고 원대 복구 시켜주고 있는 중입니다. 그리고 여기가 이제 부동산 메인 부동산하고 여기도 기존에 칸막이가 있었습니다. 요걸 그대로 살려갖고 제가 지금 퍼티 작업을 하고 도장 공사를 하려고 준비 중이고 천장 여기는 천장도 다 이제 석고보드로 해갖고 이제 도장 공사 들어가고 여기는 또 조그마한 개수다이 저기 세면기 하나 놓으신다고 그래갖고 제가 이렇게 타일 어떻게 하다 보니까 가운데에 색이 틀리죠. 여기 이제 세면기 놓을 자리 어쩔 수 없이 타일이 없어갖고 한 박스로다가 요 처리했습니다. 그런 나머지 주방 타일로다가 포인트로 집어넣고 쓰고 여기는 이제 요 사장님이 쉬시는 원룸을 좀 하나 만들면 해갖고 요 원룸도 설치를 해드리고 있습니다. 요 주방 타일도 제가 붙이고 목수일도 하고 보시다시피 이렇게 전기 공사까지 제가 다 하고 있습니다. 문도 기성문 사다가 이렇게 달고요. 방문 칸막이 한 자리 여기는 이제 샌드위치 판넬을 여기 되어 있는 거를 이제 석고 노스 남는 석고로다가 이렇게 샌드위치 판넬 결로 생기지 말라고 한 다음에 저렇게 이제 버티로 마감을 하고 있고요. 여기는 주방이고 저희 이제 후드 나갈 자리를 제가 코아로 뚫어갖고 이제 주방 후드 잘 자리고 여기 이제 화장실 여기 이제 상가인데 화장실을 새로 만들었습니다. 요번에 배관을 새로 뽑고 그리고 여기는 이제 이쪽에는 화장실이니까 방수 석고 해갖고 방수하고 한 다음에 이렇게 방고시로 타일 붙여주고 이것도 제가 현장에서 남는 타일 갖다가 그냥 색 관계없이 그냥 물만 안 새게 해달라고 그래갖고 대충 이렇게 타일을 붙여줬습니다. 요렇게요. 여기 이 후황도 아파트 현장에서 쓰던 거 갖다가 이제 설치해 주고요. 후황이 조금 크지요.
네, 아파트 욕실에 들어가는 부항입니다. 네. 이렇게 정화조 쓰니까 정화조를 여기에 콘크리트를 까갖고 바로 옆에 다행히 정화조가 이렇게 있네요. 그래갖고 여기 활석을 해갖고 75mm 파이프를 묻어갖고, 실은 사람들이 몰라서 그러는데 양변기 같은 경우는 50mm로 끌어가도 절대 막히지 않습니다. 변기 자체가, 내려가는 양변기 자체가 50mm 이하입니다. 구멍이. 예, 알토랑 비누가 걸릴 정도로 군형이 좁습니다. 변기가. 그렇기 때문에 파이프는 참고로 구배가 안 나오시거나 고가 안 나오시는 분들은 집수리 할 때 50mm 사용해도 관계가 없어요. 대신 마무리 와갖고 올릴 때는 100에 50짜리 내수샤를 써갖고, 예, 이렇게 편심을 쓰게끔 하면은 됩니다. 팁입니다. 요거는. 예, 저는 50mm로도 양변기를 써보고 65mm도 써보고, 예, 75mm도 써봤습니다. 근데 아무 이상 없습니다. 예, 옥상 같은데 이제 슬하고 바닥을 못 가니까 고는 얕춰야 되고, 그러니까 50mm까지 써봤습니다. 근데 지금 10몇 년, 20년 돼도 지금 하나 막힌 적이 없습니다. 참고로 알아두십시오. 예. 그러니까 제가 한 게 목수일, 방수, 타일 작업, 전기 작업 뭐 등등 해갖고 지금 뭐 오늘 8일째 출근하고 있어요. 8일 됐습니다. 요거 공정이. 예, 8일 동안에 요걸 지금 한 건데, 어떻게 보면 날짜가 많다고 생각하지만은 요 주인 사장님하고 뒷일 도와주고 제가 이제 주 설계해가면서 디자인 해가면서, 예, 구상해가면서 이렇게 지금 공사 진행을 하고 있습니다. 예. 구독자님들 보시기에 어떤가요? 괜찮아 보이십니까? 예, 마무리되면 다시 영상을 찍어서 한번 올리겠습니다. 감사합니다. 예. 예. 마린스타 대표 윤성권입니다. 구독자 여러분들 보고 마음에 드셨다면은 전화번호가 이렇게 차에도 담겨 있고, 예, 그러니까 연락 주시면은 제가 최대한 저렴하게 공사를 해드릴 것을 약속드립니다. 안녕히 계세요.